반갑습니다. 나나입니다. 오늘은 신길동 매운 짬뽕 만뽕 도전하러 왔고요. 가게 매장에서는 아이들 때문에 먹기가 불편해가지고 이렇게 차 안에서 먹으려고 준비했거든요. 이렇게 일단 주문해가지고 가지고 오면서 먹어볼게요. 가자, 이게. 해주실려나 모르겠어. 포장을 해도 안 해주냐? 사람 많은데. 포장하려고요. 포장 어떤 거 하실 거예요? 매우, 저기. 이 앞에 차에서 좀 먹을 건데 그릇에다가 전반에서 가져가서 먹고 그릇 갖다 드리면 안 될까요? 아, 차에서 드시고. 저 촬영하고 싶은데 사람들 많아가지고 애들 때문에 밖에서. 아, 촬영하고 싶으신데. 네, 아이들이 있어가지고 차 안에서 찍으려고 하거든요. 근데 좀 그릇에다 가져가지 예뻐가지고. 네네네. 발 앞에서 짜장 하나, 짬뽕 하나. 매운 거 있잖아요. 저희 만복 도전하려고. 아, 그럼 매운 거 하나 짜장을 네. 해서 드리면 되는 거예요? 네, 저희가 가져갈게요. 아, 네. 네. 제가 아죠. 짜장 하나, 짬뽕 하나 주시면. 네네. 촬영하고 싶은 거야? 그래, 아까 내리는데 뭐 촬영하시는 분 같아. 그래서 갖다 드릴게요. 기다리셔야 돼. 정말요? 자기가 그럼 나 다 했을게. 예, 저 주세요. 감사합니다. 감사합니다. 또 조심하세요. 물이랑 네네. 감사합니다. 국물 되게 뜨거우니까. 네네. 조심해 주세요. 네. 매운 짬뽕하고 짜장면 왔고요. 일단 이제 지금 준비해서 바로 매운 짬뽕 도전해 볼게요. 잠깐만 자기야. 홍합을 발라서 먹어볼게요. 이 짜장은 뭐지? 잠깐만 기다려봐. 짜장을 좀 더 주신 거지? 안녕하십니까. 매워서 못 먹어 이거. 면이 진짜 쫄깃쫄깃해요. 일반 우리가 생각하는 면하고 너무 다르다 이거. 조금 면은 진짜 맛있어요. 정말 쫄깃쫄깃해요. 여기 술집 어디 갔지? 제 바지락 다 나와 근데. 짬뽕하고 같이 잡느라고 하래. 괜찮아. 맛있다. 확실히 포장이 양이 더 많아요. 뭐야? 없어 면이. 어떡해. 냄새 묻었어.
더워. 아, 애기들 먹으라고 숟가락. 근데 양이 너무 적어요. 조금만 참으면 엄마도 더워. 으이씨, 뜨거워라. 아, 진짜 뜨거우니까. 힘들다. 엄마가 봐. 시원한데. 뜨거워. 난
뜨거. 진짜 거기다. 모르겠어. 잘 먹었습니다. 다 먹었나요? 이제 짜장면 먹어볼게요. 애기도 먹어. 아이고, 짜. 이번 주부터 내가 나를 지켜야지. 잠깐만. 네, 이제 아시스 득템. 하거든요. 그래, 이번부터 잘 되겠구나. 근데 면이 확실히 맛있어. 자기 다음에 와서 진짜 먹어봐. 되게 쫄깃쫄깃해. 우리가 생각하는 그런 일반 중국집 면이 아니야. 얘도 맛있었어요. 제발 좀 다시 할까요? 여기 무슨 게임일지. 아파요. 끝나서 알았어. 기다려. 밀지 마. 이쪽. 화상. 아, 이거 더 먹어볼게. 뭐야? 맛있다. 열정이 없으면 어떻게 건강을 살아가야 뭐래? 고래가 싫나? 뭐야, 웃기네. 응? 응? 왜? 더럽게 일찍어? 마무리 멘트 해야 되니까 기다려다요. 오늘 신일도 매운 짬뽕 와서 완뽕 도전했고요. 완뽕 성공했고요. 근데 정말 너무 덥고 너무 매웠어요. 그리고 정말 맛있었어요. 오늘도 맛있게 잘 먹었습니다. 감사합니다. 사랑합니다.